一、撇忒，你跈正票愛撇忒。二、 車撇，公車車撇， 車撇打毋見去。 三、 車頭，大別車頭。 四、廁紙，廁紙溜仔，正好尋現。五、擋住，燈擋住。六、飛機場， 臺灣頭大个飛機場佇桃園。 七、火車，坐火車去花蓮。八、 火車頭，火車站。火車頭該位真鬧熱。 九、 風耳，叫風耳。 10、雞，龜戴在中央耳雞。11、高鐵，坐高鐵實在真利便。12、廣告， 這廣告開無收錢哦。 13、向，大霧向。14、巷，大別市有真多巷仔，細巷仔真暗，現就愛細義。15、面，新竹面。16、收費處，去收費處尋教練好收費。17、 區，丘，龜戴樹林區。 18、 橋，丘，這條橋，舊年得大水沖走。 19、 樓，龜戴12樓。 20、 里，文山里里長。 21、 路，中山路。 22、捷運，坐捷運。23、市，臺南市。24、 駛，阿爸係駛計程車个，你若係愛用車，會用借你駛。 25、大路，過大路愛細義。26、電腦，上電腦。27、電梯，你物件人多，坐電梯較省力。